నేను ఒక ట్రోలర్ నాకు తెలిసినాకని నన్ను ట్రోల్ చేయడం వల్ల నేను అడిగాను, ఎందుకు ట్రోల్ చేస్తున్నావు, నీకు నచ్చట్లేదా, నచ్చకపోతే నా వీడియోస్ చూడకు, బ్లాక్ చేసే నన్ను చూడకని చెప్తే అన్నాడు, అక్క నేను ఉద్దేశించి చేయను, నేను జస్ట్ మీ మీద చేసి ఎక్కువ లైక్స్ వస్తున్నాయి అందరికి అందుకే చేస్తున్నాను అని చెప్పాను. జస్ట్ మీ మీద చేసి ఎక్కువ లైక్స్ వస్తున్నాయి అందరికి అందుకే చేస్తున్నాను అని చెప్పాను. హలో హాయ్ హాయ్ అందరూ ఎలా ఉన్నారు? సార్ ఏంటి సార్ అది? తెలుగు రాదు, ఇంగ్లీష్ రాదు, సన్నాసి అతవా. ఈ రోజు మన ఎపిసోడ్ లో మనతో కాఫీ తాగుతూ తన మెమరీస్ ని మనతో షేర్ చేసుకోవడానికి మన ముందుకు వచ్చేస్తున్నా ఎవడది? సహస్ర. బ్రేక్ అవడానికి మేము రెడీగా ఉన్నాం. హాయ్ హాయ్. ఏమైందండి? అయ్యో ఏమిటండి ఇలా పడిపోయారు? ఏమండి? హలో వెల్కమ్ టు వేదవసోది. పాయింట్కి రా. కాఫీ తాగుతూ మన షోని స్టార్ట్ చేద్దాం. స్టార్ట్ చేద్దామా సార్? వై నాట్? ఎలా ఉన్నావు, ఏంటి సంగతులు? బాగానే ఉన్నానండి, ఇంకా బీపీ షుగర్ ఏం రాలేదు. విషయాలు ఎలా జరుగుతుంది, లైఫ్ జర్నీ ఎలా ఉంది? Pretty awesome, fun. మాతమా తెలుగులో మాట్లాడచ్చుగా. సోషల్ మీడియాలోకి ఎంటర్ అయిన తర్వాత నీ లైఫ్ ఎలా ఉంది? తొక్కేశారమ్మా లోకల్ పాలిటిక్స్, టాలెంట్ అంతా తొక్కేశారమ్మా. తీసుకో కాఫీ అయితే తీసుకో. గ్లాసులో కప్పులో కాఫీ ఉంటే సరిపోద్దా? కాఫీ వేడిగా ఉండక్కర్లేదా? వేడి చేసి తెస్తానండి. కొంచెం వాడు. బాగుంది నిజంగా. చేసింది ఎవరో కదా నేను. ఏరా పిత్తిసావా? ఏది కడుపులో దాచుకోవే, రావటం కంపు చేసేయటం. ఓకే, ఎన్ని పేరెంట్స్ ఉన్నాయి నీకు మొత్తం? I'm nearly 100 fans. కామాంధుడు ఆడది కనబడితే చాలు బుద్ధి బానించుకోడు. ఓకే, నీ స్టడీస్ ఏంటి? Inter first year. పిల్లలు చదువుకోకుండా ఇందాక స్కూల్ నుంచి వచ్చామని చెప్పారు స్టూడెంట్స్. కాదు. ఇంత పులిహారగాడు వెంట్రా. నా షోకి వచ్చావు, ఒక చిన్న గేమ్ ఆడు. ఇలాంటివంటే నాకు బాగా ఇంట్రెస్ట్ రా. మనకి చదువు తప్ప అని ఇంట్రెస్టే. నీ ఫేవరెట్ పర్సన్ కి అండ్ నీకు బాగా సపోర్ట్ చేసేటప్పుడు ఒక చిన్న ప్రాంక్. ఓకే ఓకే ఓకే. చిచ్చి మీరు సిగ్గుపడకండి, చచ్చిపోవాలనిపిస్తుంది. నేను ప్రాబ్లమ్ లో ఉన్నా శివ. ఏం ప్రాబ్లం, ఏమైంది? ప్రాబ్లమ్ లో ఉన్నా, నాకు తెలియదు ఏం ప్రాబ్లమ్. ఇక్కడ ఎదవా నువ్వా నేనే ఎదవని నాకు అర్థం కావట్లేదు. అని కరెక్ట్ చెప్పు, మరి ఏమైంది? అది నాకు చాలా భయమైంది. మీరేంటో మీ విధానాలు ఏంటో ఇప్పటికి నాకు అర్థం అవరో బాబు. అదే ఏమైంది చెప్పు. క్యాబ్ బుక్ అవ్వలేదేమో. ఇంటికి వెళ్ళాలంటే క్యాబ్స్ బుక్ అవ్వట్లేదు, ఇక్కడ ఎవరెవరు ఉన్నారో ఎవరు లేరు శివ. అసలు ఏం లేదు. నన్ను మొడగుడిపేశారు. ఫస్ట్ అకౌంట్ నేను, నాకు ఫోన్ వచ్చింది 2020. మరీ చిన్నపిల్ల ఉందా? 2020 ఆగస్ట్ 20. నా బెస్ట్ ఫ్రెండ్ బర్త్డే అండ్ మమ్మీ బర్త్డే కూడా ఆ రోజే కొనిచ్చారు నాకు ఆన్లైన్ క్లాసెస్ వల్ల. అరే చదువు మీద దృష్టి పెట్టి అయ్యవయ్యస్ ఏదో ఒకటి అయ్యి దేశాన్ని ఉద్ధరించరా. కానీ ఇంకొక గేమ్ ఆడు. ఓకే ఓకే. పని పట్టాలేదా మీకు? 10 seconds లో నువ్వు ఆ బెలూన్ ని ఫిల్ చేయాలి. విత్ ఇన్ 10. యూత్ అన్నారు, బ్రీత్ అందట్లేదు. ఈ క్యూబ్స్ ని నువ్వు తీసుకొని ఏదైనా నీ ఫేవరెట్ సాంగ్ ఒకటి పాడు. ఎనీవే విష్ ఆల్ ద బెస్ట్, క్యారీ ఆన్. కాదు తండ్రి వెలిసిపోయి చేసి మాత్రమే మర్చిపోయా. నువ్వు ఎంచుకున్న రాగం ఏంటి, తీసుకున్న తాళం ఏంటి? పాట ఉన్నదే నెంబరు, నువ్వు పాడుతున్న టెంపో నెంబరు. నీ వస్త్రాలంకరణ మీద పెట్టిన శ్రద్ధలో సగం స్వరాలంకరణ మీద పెడితే బాగుంటుంది అంటున్నాను. ఐఎమ్ టెల్లింగ్ దట్. ఓకే బాగుంది. ఇప్పుడు అది అయిపోయిన తర్వాత నువ్వు రియల్ గా ఒక సాంగ్ పాడు. ఇంకోసారి ఏదైనా ఒక విషయం సగం వింటానికే చిరాకు నాకు. రెండోసారి కూడా వినాలా? ఒకళ్ళు బాత్రూమ్ సింగర్స్ ఉంటారు, నేను వేరే ఎత్తు వాళ్ళకంటే. నేను ఫోన్ బాత్రూమ్ తీసుకెళ్ళి పాటలు పెట్టుకొని మరీ వాడతాను. అంటే ఎస్
సో నీకు ట్రాల్స్ మీద నీ ఒపీనియన్ ఏంటి? దిస్ ఇస్ వాట్ ఐ వాంటెడ్ కాక యాక్చువల్లీ ఏంటంటే ఇంగ్లీష్ చూసా శాస్త్ర చిన్నపిల్లండి. మాకు తెలుసులేరా. శాస్త్ర నెలకు 1 లక్ష రూపాయలు సంపాదిస్తారండి. బాబు లక్ష రేంజ్ లేదు. 30-40 ఫైన్. అది చూసానన్నయ్య, నేను చూసేశాను. ఈ జన్మకి చాలు, నేను పోతానన్నయ్య, నేను పోతాను. నాకు ఇది వద్దన్నయ్య, నేను పోతాను. నచ్చారనుకో, లైక్ చేయి, కమెంట్ చేయి, షేర్ చేయి.